안녕하세요 여러분, 화영입니다. 제가 지난주에는 유비랑 지지난주에는 영천 언니랑 함께하는 캠핑을 했잖아요. 물론 함께하는 캠핑도 너무너무 좋지만 이번 주는 무조건 솔로 캠핑을 해야겠다라고 생각하고 강원도 홍천으로 왔습니다. 그래서 오늘은 혼자만의 시간을 진하게 가질 텐데요. 이 캠핑장이 산 깊숙이 있었거든요. 이 길이 맞나 싶을 정도의 비포장 도로를 꽤 타고 들어왔는데, 그래서 그런지 그늘 아래 있으니까 꽤나 시원해요. 아마 밤에는 정말 시원할 것으로 예상됩니다. 그리고 오늘 텐트는 카즈미 비바돔 프라임 가지고 왔거든요. 그동안 비바돔을 피칭해보고 싶었는데 한 번도 기회가 없었어요. 근데 이번에 새롭게 업그레이드 돼서 나온 비바돔 프라임을 피칭할 수 있게 돼서 좀 설레고, 첫 피칭이기는 하지만 굉장히 간단한 구조라고 해서 쉽게 설치할 수 있을 것 같거든요. 피칭을 시작해 보도록 할게요. 풋프린트랑 팩이랑 스트링, 텐트 피칭 성공의 지름길은 뭐다? 스킨을 잘 펴는 것부터 시작이다. 폴대는 길이가 모두 똑같은 것 4개가 들어있고, 먼저 X차로 체결해서 스킨을 세운 다음에 나머지 2개는 스킨을 통과하는 방식이 아니라 스킨 위로 넘겨서 버클을 채운다고 하더라고요. 자, 해보죠. 입구가 앞에 브랜드 네임으로 편말이 되어 있어가지고 찾기가 쉽네요. 이런 부분은 굉장히 편리한 것 같아요. 생각보다 텐트 앞뒤 구분하는 게 헷갈리거든요.
이쪽은 해가 들어오고 있어서 닫아 놓는 게 좋을 것 같습니다. 이쪽 빼고 이쪽 2개 열게요. 짠. 아, 차가워. 제가 살짝 얼려왔거든요. 엄청 차가워. 깜짝 놀랐네. 짠. 와. 저의 식도를 알고 있습니다. 그나저나 텐트 굉장히 마음에 듭니다. 우중 캠핑할 때도 엄청 예쁠 것 같아요. 여기 앞에 문에 TPU 창을 달 수 있거든요. 여기에서 빗소리를 듣는다고 생각하니까 빨리 비가 내렸으면 좋겠어요. 여름에는 다 열어가지고 메쉬 창으로만 써도 너무 좋겠다. 그리고 여기 아래 풋프린트도 있거든요. 좌식으로도 괜찮을 것 같습니다. 저는 오늘 밤에는 여기 풋프린트 반만 깔아가지고 에어 매트리스에서 잘 거거든요. 지금은 너무 더워가지고 맥주 마시고 한숨 돌리려고 앉아있는 건데 땀 좀 식으면 여기 에어 매트 설치할 거예요. 이 조그만 게 뭐라고 너무 시원해. They say I've been waiting far too long for some good to come my way. It's always one step forward, 2 steps back. I won't let it get me down, 'cause I'm still here and I know this year some good's gonna come around. Somewhere the sun is shining, somewhere the day is new. Flowers bloom, where every bird is singing their tune. And someday, oh someday I'll be there too. Good things come to those who wait, and I don't mean to sound cliche, but I'll keep waiting as long 완전 너무 편합니다, 여러분. 조금 이른 저녁을 먹고 이따가 야식을 먹어야겠어요. 오늘 저녁 메뉴는 훠궈인데요. 샤브샤브처럼 안 먹고 다 재료를 넣고 마라탕처럼 먹을 거거든요.
제가 마라를 엄청 좋아하는데 그동안은 마라탕을 이렇게 캠핑장에서 먹을 만큼의 밀키트가 있었겠지만 저는 못 봤었거든요. 근데 이번에 쿠팡에 있더라고요. 그래서 가지고 와봤어요. 저도 맛이 굉장히 궁금하네요. 준비해서 먹어볼게요. 밀키트답게 모든 재료가 다 들어있어서 물 1000ml만 넣고 끓이면 완성인데 제가 좋아하는 청경채랑 넓적당면이 안 들어있더라고요. 그래서 집에서 그 두 가지는 챙겨왔답니다. 또 제가 고수를 좋아해서 고수도 챙겨왔어요. 술은 밀담 마실 건데요. 이 술은 우리나라 정부로부터 술 품질을 인증받은 술입니다. 우리나라 정부는 우리 술 품질 향상과 소비자를 보호하기 위해서 술 품질 인증 제도를 도입했는데요. 크게는 초록색인 가형과 금색인 나형으로 나뉘어요. 가형은 술 품질을 인증받은 모든 술을 보증하며 나형은 누룩 제도에 사용된 농산물이 100% 국내산일 경우 부여되는 마크예요. 이 밀담은 나형이랍니다. 보이시죠? 금색 마크. 우리나라 정부에서 인증하는 술의 종류는 이 술 말고도 굉장히 다양해요. 궁금하신 분들은 검색창에 술 품질 인증 제도를 검색해 보시면 좋을 것 같네요. 레시피에 푸주랑 목이버섯 그리고 이 누들은 뜨거운 물에 5분 불리라고 되어 있더라고요. 근데 이제 캠핑 와서는 그런 게 번거로우니까 그냥 지금 미리 같이 넣을게요. 제가 이 훠궈를 선택하게 된 결정적인 이유는 하이디라오 소스가 들어있어서입니다. 이 소스가 있으면 어느 정도 기본 맛은 할 것 같더라고요. 그래서 선택했어요. 냄새가 마라의 특유 냄새 있잖아요. 너무너무 좋아요. 식욕이 막 급상승 중입니다. 생각보다 고기도 꽤 많이 들어있어요. 아직 팽이버섯이랑 고기 안 넣었거든요. 근데 양이 많습니다. 고수 못 드시는 분 꽤 있지 않나요? 저는 고수를 너무너무 좋아해요. 이제 한잔 해볼까요? 짠. 리뷰에는 단맛이 있고 굳이라는 말이 있어서 너무 단가? 라는 생각을 했었는데 엄청 달지는 않고 오히려 그 도수가 그대로 느껴지는 느낌? 이 40도가 내 식도를 때리는 느낌이에요. 제가 기대가 없었거든요. 달다고 그래가지고 저는 생각보다 괜찮은 것 같아요. 역시 사람은 기대를 안 해야 되나봐. 좋은데요? 자, 그럼 이제 진짜 조용히 하고 말 너무 많죠. 조용히 하고 먹어볼게요.
음. 제가 당면을 어젯밤에 집에서 불려서 가지고 온 거거든요. 양념이 너무 잘 됐어. 너무 맛있어요. 목이버섯, 팽이버섯 진짜 식감 천재. 짠. 저는 밥 먹고 설거지하고 저도 씻고 왔답니다. 밤 되면서 기온이 내려갔는지 불멍을 해도 덥지 않고 딱 좋거든요. 오랜만에 불멍하면서 이 솔로 캠핑의 여유를 만끽하려고 합니다. 여러분들도 불 같이 보시다가 이따가 같이 또 야식 먹으면서 맥주 한잔 해요. 여섯 개 들어있는데 혼자서 야식으로 먹기 딱 좋을 것 같아가지고 가지고 왔어요. 냄새도 좋고 맛있을 것 같은데 연기가 연기가 엄청나네요. 이 석쇠 거리 하려고 나무 2개 올려놨는데 불이 안 붙으니까 그냥 연기만 나는 것 같아. 하지만 거의 다 익어갑니다.
나무에 불이 붙었네요. 근데 이것도 다 익은 것 같거든요. 우선 먹어보고 안 익었으면 그때 다시 조금 더 익힐게요. 짠. 엄청 맛있어요. 오, 완전 잘 익었어. 아, 시원하다. 좋은 아침입니다, 여러분. 지금 제 얼굴에 햇빛 비치잖아요. 이쪽이 동쪽이거든요. 그래서 어젯밤에 나침반 보고 이쪽 창문의 지퍼를 닫고 잤거든요. 탁월한 선택이었습니다. 그리고 밤에는 진짜 엄청 선선했거든요. 그래서 더 잘 잤던 것 같아요. I wish I didn't drop. I would've never felt this hot. Hope you know you left these times. All over my heart. Everything feels so unknown. Now that I'm letting you go, you were my Gemini. You were my reason why. Now you're my kryptonite. Now I'm terrified, terrified, terrified. I wish I didn't drop.
저는 잘 쉬고 이제 집으로 돌아가 보려고 합니다. 오늘도 영상 시청해 주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다.